คนดีตังหลายแล้ว ใผตี้ยังบ่ลุกก็ลุกมาเหียเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมต้านผู้ฟัง ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันศุกร์ตี้ 4 เดือนตุลาคม พุทธศักราช 2562 เสียงก้อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าประกาศธรรม มาปะมาปบญาติโยมต้านตังหลายเป๋นประจ๋ำ ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมต้านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าวันศุกร์ตี้ 4 เดือนตุลาคม พุทธศักราช 2562 เดือนเกี๋ยงออก 6 ค่ำ พร่ำว่าเป๋นวันศุกร์สุดสัปดาห์ วันพูกก็เสาร์ห้า เสาร์ห้า ญาติโยมตางแม่อาย เมืองฝาง ไชยปราการ เฮาก็มีนัดหมายกั๋น ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา ในวันเสาร์ห้าวันพูก อาตมาภาพเขาก็จะไปหลายต๋นอยู่ ก็บ่ต่ำกว่า 10 เนาะ ครูบาอาจ๋ารย์ตางเวียงป่าเป้าก็จะไปสมทบ เปิ้นใก้เหลือเฮาก่าเนาะ เวียงป่าเป้า มาตางแม่สวย กำเดียวก็เข้าเมืองฝางแล้ว บ่อน้ำมัน อาตมาเขานี่จะต้องไปตางแม่แตงแม่ริม ไปเจียงดาว ผ่านป๊าว ไชยปราการ แล้วก็ฝาง วันพูกนี่จะได้ปะกั๋น เมื่อแล้วเฮาไปตานเตียนกั๋น บ่ได้ปะกั๋น บางท่านก็ต๋นในเป๋นต๋นในตั๊ดใด อยู่วัดไหนเนี่ย วันพูกก็จะมีกิจกรรมเนาะ อาตมาภาพเขาจะออกตี้นี่ไปสัก 6 โมงเกิ่ง 7 โมง 7 โมงอีก ไปฉันเจ๊าก็ออกนี่ 9 โมง 10 โมง ไปเถิงปู๊นก็ 11 โมงป๋าย แม้เตี้ยงเหมือนกั๋นนะ เดินทางก็ 3 ชั่วโมง 4 ชั่วโมง 9 10 11 ไปเถิงปู๊นก็ 11 โมงป๋าย 11 โมงป๋ายน้อยๆ ไปอยู่ตี้หั้นสนทนากั๋น เสร็จแล้วก็บ่ายโมงก็เริ่ม ญาติโยมก็เตี้ยงป๋ายก็คงจะทยอยกั๋นมาละเนาะ วันเสาร์ห้า กิจกรรมวันเสาร์ของเปิ้นตวย ก็ฝากใจ๊สถานีวิทยุนี้เอิ้นเจิญจวน เฮาจะได้ร่วมกั๋นเนาะ ญาติโยม เป๋นก๋องบุญ เป๋นทุนในก๋านดำเนินสถานี กึ๊ดว่าเงียบไป 2 วัน 3 วัน บ่ใจ้ 2-3 วันเก่าอะนะ ญาติโยม เงียบไปเกือบ 2 อาทิตย์อะก้า กันยา ตุลา โอ้ เกือบเดือนก่ะ เงียบไปเกือบเดือน อันนี้อู้เถิงเมืองฝางปู๊นนะ 100.25 คนเฒ่าก็ง่อม บางท่านก็โทร บางท่านก็ โอ้ บ่ฮู้จะอย่างใด บ่มีกำตอบก็โทรหาพระคุณเจ้า โทรหาอาตมาพ่อง โทรหาพระคุณเจ้ารูปนั้นรูปนี้พ่อง เออ เป๋นจาใดบ่ได้ยินเนี่ย เฮากึ๊ดเถิงต๋อนเฮาบ่ได้ยินน่ะ บางทีเฮาได้ยินแล้ว เฮาได้ฟังแล้ว บางทีก็ เฮาก็ลืมกึ๊ดไป เนี่ย ต๋อนบ่ได้ยินนี่ง่อมเหงา เออ มันกู้ตี้เนาะ ญาติโยม สถานีหลายตี้ เจ้าของสถานี ญาติโยมตังหลาย เวลาวิทยุดังเนี่ย ญาติโยมจะเงียบ เนาะ เวลาวิทยุดับเนี่ย ญาติโยมจะเสียงดังแล้วเนาะ โอ้ มีไหนตุ๊เจ้า รายก๋านมีไหนอะ ถามหากั๋น เออ เวลาเฮาอยู่ตวยกั๋นเมินๆ ไปเนี่ย มันก็ฮู้สึกว่ามันผูกพันเนาะ เกยได้ยินได้ฟังกั๋น ก็ดีแล้ว โชคดีแล้ว เครื่องส่งก็เอาไปซ่อมไปแป๋งเนาะ ก็ขอขอบคุณเนาะ หลายคลื่นหลายสถานีตี้เปิ้นฮับสัญญาณ ความจริงแล้ววันศุกร์วันนี้จะต้องเป๋นรายก๋านท่านพระมหาประสิทธิ์ แต่เนื่องจากว่าเปิ้นเดินทางไปต่างจังหวัด เปิ้นไปนครนายก ไปงานศพโยมตี้เปิ้นอุปัฏฐาก ก็บ่ได้ตันเข้ารายก๋าน แล้ววันพูกก็บ่ตันตี้จะไปเมืองฝางตวยกั๋นตวย ศรัทธาญาติโยมก็ รายก๋านนี้ก็ปรับผังแถมใหม่ กู้เตื้อนี้เปิ้นมีวันติ๊ดเนาะ ท่านพระมหาประสิทธิ์ เปิ้นมีรายก๋านวันติ๊ด ก็โยกเปิ้นมาวันศุกร์ วันติ๊ดนั้นมีชั่วโมงเดียว เพราะว่าหลัง 6 โมงไปนี่ 91 นี่เปิ้นจะเป๋นรายก๋านปกติของตางสถานี แต่ว่าอาตมาภาพก็จะเข้ารายก๋านนั่นนะ ตั้ง 6 โมงไปก็ญาติโยมก็ได้ยินสถานีอื่นๆ ปกติ เว้นเฉพาะตี้ 91 นี่บ่ดาย อันนี้ก็แจ้งท่านผู้ฟังญาติโยมตังหลาย บ่ว่าจะเป๋นตังเมืองลี้ แม่แจ่ม ญาติโยมฟังตังเวียงป่าเป้า ตังเมืองน่านก็ปกติเหมือนเดิม เมืองฝางก็ตึก 6 โมงนั่นเนาะนะ เมืองฝางก็ตึก 6 โมงน่ะ ศรัทธาญาติโยม ก็เจริญปอนอนุโมทนากับเจ้าของสถานี บ่ว่าจะเป๋นเจ้าบ้าน บ่ว่าจะเป๋นพระสงฆ์ เจ้าหน้าตี้ฝ่ายเทคนิคกา ตี้เปิ้นได้ตื่นเจ๊าขึ้นมาเปิดเครื่องส่ง เกาะสัญญาณเอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน 5 โมง 15 นาที เปื้อบ่หื้อเป๋นก๋านเสียเวลา วันนี้จะได้นำเสนอเรื่องราวของอสีติมหาสาวกองค์ตี้ 64 พระกิมพิระเถระ พระกิมพิระเถระผู้สลดใจ๋ในความแปรเปลี่ยน สลดใจ๋ในก๋านเปลี่ยนแปลง เป๋นอสีติมหาสาวกองค์ตี้ 64 ขออภัย เรื่องราวเป๋นอย่างใดก็ลองฟังดังต่อไปนี้ ในอดีตชาติสมัยพระพุทธเจ้ากกุสันทะ พระเถระนี้เปิ้นได้สั่งสมบุญบารมีไว้ในพุทธศาสนาของพุทธเจ้าองค์ก่อนๆ มาเถิงกาลสมัยของพระพุทธเจ้ากกุสันทะ เมื่อพระองค์ได้เสด็จดับขันธ์ปรินิพพานแล้ว ต้านก็ได้เป๋นกุลบุตร ได้ทำก๋านปู๋จาพระบรมธาตุโดยพวงดอกไม้สน แล้วก็เอาดอกสนนั้นมาเป๋นปะลำ ทำบุญอุทิศแด่พระบรมศาสดา พระพุทธเจ้ากกุสันทะ ดังตี้ต้านเล่าภายในหนหลัง หลังจากตี้ต้านได้บรรลุอรหันต์แล้วว่า เมื่อพระพุทธเจ้านามว่ากกุสันทะปรินิพพานแล้ว ตั๋วเฮาได้เก็บเอาดอกเข็มมาเป๋นมณฑป บรรจุพระธาตุของพระผู้มีพระภาคเจ้า ผู้มีปัญญาอันเลิศ เมื่อจุติแล้วได้ไปสู่ภพดาวดึงส์ มีวิมานสูงใหญ่เป๋นพิเศษ รุ่งโรจน์เหนือวิมานของเตวดาเหล่าอื่น อันนี้เป๋นผลแห่งบุญตี้ได้ทำไว้ จะเป๋นเมื่อวันก็ดี เมื่อคืนก็ดี ตั๋วเฮาเดินหรือว่ายืนก็ดี ดอกเข็ม ในอรรถกถาเถรกถาว่าดอกสน จะต้องมาคลุมตังบน คือปกห่มหัวเนี่ย ไปตี้ไหนก็ดอกนี่ก็ปกห่ม อันนี้เป๋นบุญ ผลบุญตี้ตั๋วเองได้ทำ อันนี้เปิ้นเอาดอกเข็มนะ เอามาไหว้พระพุทธเจ้า เกยมีกำถามเมื่อต๋อนจัดรายก๋านใหม่ๆ เปิ้นว่าบ่หื้อเอาดอกเข็มไปวัดอี้เนี่ย โยมเขาถาม อันนี้เปิ้นยังเอาไปปู๋จาพระพุทธเจ้า แล้วดอกเข็มเปิ้นยังเอาไปไหว้แผวครู เนี่ย อันนี้ก็เขาว่า เขาว่านะ เขาว่าบ่ดีเอาดอกเข็มไปวัด มันจะไปตั้งไปแตง มันเข็ม มันเล่ม มันเลี่ยม ฮู้ทีอย่างอี้ ไปตี๋ความหมายไปตังบ่ดี เทื่อเปิ้นเอาไปไหว้ครูก็ว่า เออ ปัญญาจะเลี่ยม จะแหลม เฉียบแหลม อี้หะเมาะ เออ คนเฮาเนาะ อันตี้จะไปตี๋ความหมายหื้อใจ๋เปิ้นเวิ้งนี่ คดเอามาใส่ เอามาเปาะหื้อใจ๋เปิ้นเวิ้ง โอ้ บ่ดีเน่อ เอาดอกเข็มไปวัดนะ มันบ่ดีนะ มันเป๋นเข็มนะ มันไปตั้งไปแตงนะ อี้หะเมาะ แล้วเปิ้นเอาไปไหว้ครูเหรอ เออ ดอกเข็มนี่ดี ความหมายก็คือปัญญาเฉียบแหลม จะได้เลี่ยมได้เซล เออ เนาะ คนเฮา เพราะฉะนั้นก็จะต้องยึดมั่นเอา เขาว่า เขาว่านี่มันเขา มันมีไหนบ่ฮู้เนาะ ป้อแม่ศรัทธา นะ อันนี้ก็ อันนี้เปิ้นยังเอาดอกเข็มนี่ เอาไปไหว้พระพุทธเจ้าพอ มาเถิงจาติสุดท้าย พระพุทธเจ้าโคตมะของเฮานี่ พระเถระนี้เปิ้นก็เกิดในตระกูลสักยะ ก็เป๋นเจื๊อเจ้าเหมือนกั๋น อยู่ในกรุงกบิลพัสดุ์ หมู่ญาติตังหลายตั้งจื้อว่ากัมพีระ เมื่อเจริญวัยใหญ่มาแล้วก็เป๋นผู้ตี้สมบูรณ์ด้วยโภคทรัพย์ ในสมัยตี้พระพุทธเจ้าได้เสด็จไปตี้เมืองกบิลพัสดุ์ พระองค์โปรดหมู่บรรดาปริยญาติ ได้โปรดหมู่ญาติตังหลาย ต่อมาพระเจ้าสุทโธทนะได้ประชุมราชกุล อันเป๋นตระกูลสักยะ บอกว่าถ้าลูกของเฮาอยู่ครองเรือน ก็จะได้เป๋นเจ้าจักรพรรดิ แม้ราหุลกุมารก็จะได้เป๋นราชนัดดา จะได้ติดต๋ามพระเจ้าจักรพรรดิเป๋นใหญ่ในหมู่กษัตริย์ บัดนี้ลูกของเฮาไปบวชเป๋นพระพุทธเจ้า เฮาขอหื้อหมู่บรรดาขัตติยกุมาร จงบวชเป๋นบริวาร ขอพวกท่านจากครอบครัวครอบครัวนึ่ง จงหื้อเด็กชายออกบวชติดต๋ามเป๋นบริวารของลูกเฮาเต๊อะ เมื่อพระเจ้าสุทโธทนะอันเป๋นพญาเจ้าเมืองได้ตรัสอย่างนั้นแล้ว ก็ได้มีบรรดาขัตติยกุมารออกบวชเถิง 1,000 พระองค์ นะ โดยพระดำรัสตรัสกำเดียวเต้าอั้น เนี่ย ศรัทธาญาติโยม หมายถึงว่าพระเจ้าสุทโธทนะก็ เออ บ่าเดี่ยวนี้ลูกบวช หมายถึงพระพุทธเจ้าเนี่ย เจ้าชายสิทธัตถะบวช ก็ขอหื้อบรรดาลูกเจื๊อเจ้าราชวงศ์เนี่ย ส่งมาบวช ครอบครัวไหนคนๆ นี่นะ ปรากฏว่าตวยไปบวชเถิง 1,000 กั๋นนะ หลังจากตี้ขออนุญาตจากป้อแม่แล้ว ต้านกิมพีระเถระก็ออกบวชพร้อมกับเจ้าชาย อันมีเจ้าชายอานนท์ เจ้าชายพระคุ เจ้าชายอนุรุทธะ เจ้าชายเตวทัต แล้วก็นายอุบาลี อันเป๋นช่างตัดผม แล้วก็กราบทูลขอบรรพชาอุปสมบทตี้แคว้นมัลละ พระพุทธเจ้าก็โปรดหื้ออุบาลี ผู้เป๋นช่างกระบก ก็คือช่างตัดผมนี่บวชก่อน แล้วก็หื้อบรรดาหมู่เจ้าสักยะกุมารตังหลายบวชมะลูน เปื้อเป๋นก๋านลดทิฐิมานะ ถ้าหื้อหมู่บรรดาเจ้าชายบวชก่อน เขาก็จะมีทิฐิมานะ เปิ้นเคารพกั๋นว่าใผบวชก่อนบวชหลัง ก็เป๋นว่าเจ้าชายตังหลายก็จึงต้องได้ลดต๋ำแหน่งตั๋วเก่า ต้องเคารพอุบาลี ซึ่งบวชก่อน นี่ อันนี้เปิ้นฮ้องว่าเป๋นความมองก๋านไก๋เนาะ พระองค์ได้มองแล้ว เจ้าชายตังหลายอาจจะยังมีความเป๋นเจ้าชาย อาจจะถือตั๋วอีกอะ ลดทิฐิมานะ ก็คือช่างตัดผมบวชก่อน เนี่ย ต่อมาในระหว่างพรรษานั้น ต้านภัททิยะก็ได้บรรลุวิชชาสาม อนุรุทธะก็ได้ทิพยจักษุ อานนท์ได้โสดาบัน ส่วนเตวทัตได้ฤทธิ์ ได้ฤทธิ์แต่บ่ได้บรรลุธรรมนะ มีฤทธิ์ในจั๊นปุถุชน อรรถกถาเอกนิบาตได้กล่าวว่า พระภัททิยเถระบรรลุอรหันต์ในพรรษานั้น พระอนุรุทธะได้ทิพยจักษุ เตวทัตได้มีฤทธิ์เพราะได้ทำสมาบัติ อานนท์อยู่ในโสดาบัน พระคุเถระ แล้วก็พระกัมพีระเถระนี่บรรลุอรหันต์ตวยมาในหนหลัง แต่ในอรรถกถาเถระกถา เถระกถาประธานได้กล่าวเพิ่มเติมว่า ท่านเจริญวัยใหญ่แล้ว ก็ได้ใจ๊จีวิตอยู่อย่างประมาท เพราะว่ามีโภคสมบัตินัก สมัยตี้พระพุทธเจ้าประทับอยู่ตี้อนุปิยนิคม เปิ้นก็ฮู้ว่าญาณแก่กล้าแล้ว พระองค์ทรงต้องก๋านจะหื้อท่านได้สลดใจ๋ พระองค์ก็เลยเนรมิตรูปสตรีสาวรุ่นสาวงามมาปรากฏต่อหน้าท่าน จากนั้นก็เนรมิตหื้อสตรีสาวงามนี่ก้อยๆ เฒ่าแก่ ก้อยๆ ชรา ผิวหนังเหี่ยวย่น โรคภัยคุกคามต๋ามลำดับ ต๋ามลำดับ เจ้ากัมพีระกุมารนี่หันความเปลี่ยนแปลง จากแม่ญิงสาวมาเป๋นคนเฒ่า เกิดความสลดใจ๋ ก็เลยบอกว่า โอ้ วัยย่อมล่วงเลย รูปก๋ายตี้หัน ตี้มีอยู่นี่ย่อมปรากฏแก่เฮา เฮานึกเถิงตั๋วเฮา เฮาผู้อยู่ปราศจากสติเหมือนผู้อื่นแล้ว ต้านก็ขึงความสังเวชใจ๋ มีความศรัทธาเข้าเฝ้าขอบวช บวชแล้วก็เจริญวิปัสสนากรรมฐาน บรรลุอรหันต์ ดังตี้ต้านได้กล่าวว่า กิเลสตังหลาย เฮาเผาได้แล้วสิ้นแล้ว กำสอนพุทธเจ้าเฮาได้ทำเสร็จแล้ว ฟังเรื่องเหตุแห่งอายุพระพุทธศาสนา ครั้งนึ่งพระกัมพีระ เปิ้นได้ไปเข้าเฝ้าพุทธเจ้าตี้วัดเวฬุวัน ใก้เมืองกิมิลา ส่วนไพรเมืองกิมิลาก็บ่ใจ้กรุงราชคฤห์นะ พระพุทธเจ้าแสดงเถิงเหตุปัจจัยตี้ทำหื้อพระศาสนาเสื่อมไปห้าประก๋าน คือ นึ่ง บ่เคารพในพระศาสดา สอง ความบ่เคารพในพระธรรม สาม ความบ่เคารพในพระสงฆ์ สี่ ความบ่เคารพในสิกขา คือศีล สมาธิ ปัญญา แล้วประก๋านตี้ห้า ความบ่เคารพกั๋นและกั๋น หากมีความเคารพห้าอย่าง ย่อมทำหื้อศาสนาตั้งอยู่ได้เมิน ธ ถ้าบ่มีความเคารพห้าอย่าง ก็ย่อมทำหื้อศาสนาเสื่อมไป กัมภีระเถระคาถา แถมสมัยนึ่งพระกัมภีระอยู่ป่า พร้อมกับอนุรุทธะ แล้วก็พระนันทิยะด้วยความพร้อมเพรียง ต้านได้กล่าวเป๋นคาถาว่า พระสักยบุตรผู้เป๋นสหายตังหลาย หมายถึงว่าอันนี้ปี้น้องเฮาตังหลายนั้นน่ะ ล้วนมาจากตระกูลเดียวกั๋นตึงหมด มาจากป้อแม่ปี้น้องเดียวกั๋น อยู่อาศัยกั๋นตึงหมด ปากั๋นละสมบัติบ่น้อย มายินดีในก๋านเที่ยวบิณฑบาต ปรารภความเปียร มีใจ๋เด็ดเดี่ยวบากบั่น ละความยินดีแล้วก็ตั้งอยู่ในธรรม จบ ท่านผู้ฟัง จบสำหรับพระอสีติมหาสาวก องค์ตี้ 64 ต่อไปเป๋นองค์ตี้ 65 เป๋นพระอนุรุทธเถระ อันนี้ก็ยาวอยู่เนาะ ยาวกั๋วบ่จบก็ ศรัทธาญาติโยม คงจะได้ฟังกั๋นปู๊น วันพูกวันเสาร์นี่บ่ได้ยิน วันพูกเป๋นธรรมะภาคภาษาปากะญอ ท่านอาจารย์นิคม ก็คงจะได้ฟังกั๋นปู๊น อาตมาจะมาเข้าก็คงจะเป๋นวันปุธ แต่วันปุธนี่ก็เข้ารายก๋าน 6 โมงปู๊นนะ วันปุธตี 5 นี่ท่านดอยตุ๊โข อันเดี๋ยวจะไล่เรียงหื้อก่อนเนาะ ญาติโยม ในรายก๋านช่วงตี 3 เฉพาะ 91 นี่ แล้วก็ตี้ 104 ตี้เมืองฝาง ตี้ 96 ญาติโยมก็ไล่ไปไล่มาหั้นน่ะเนาะ ช่วงตี 5 ถ้าใค่ฟังอาตมาก็มาตี้นี่ มาตี้ 104.5 อันนี้เฉพาะญาติโยมโซนในเมือง ญาติโยมสันทรายดอยสะเก็ด ก็ฟังตี้ฝายหิน เถิงเวลา 6 โมงเจ๊า เมื่อคืนถ้าใค่ฟังกั๋น ในเครือข่ายคลื่นสีขาวเมื่อคืน ถ้าใค่ฟัง ญาติโยมอยู่สันทรายดอยสะเก็ด ก็ฟังตี้รินคำเรดิโอ 99.25 เน่อ เมื่อคืนนะ 99.25 รินคำเรดิโอ ไล่เรียงตั้งแต่ตี 3 เถิงตี 5 อันนี้เฉพาะ 91 นี่ก่อน แล้วก็ญาติโยมตี้ฟัง บางท่านเกยฟังตี้ไหน เปิ้นก็จะฟังตี้หั้นเนาะ 91 นี่จะตึกเวลา 6 โมงเจ๊า เริ่มตั้งแต่วันตี้ 1 ตุลามาแล้ว ครูบาอาจ๋ารย์มีหลายต๋น จะจัดสรรหื้อมาจัดหมดก็เวลาบ่ปอ เนี่ยจะใดมันน่ะเนาะ เวลาบ่ปอ ญาติโยมต้องเข้าใจ๋ว่าเวลาไม่พอ ต๋นนั้นก็จะจัด ต๋นนี้ก็จะจัด ก็เนี่ยได้ ก็เวลาบ่ปอ เนาะ เฮาก็ต้องไปต๋ามนี้อะกะ ตี 3 เถิงตี 5 ติดจันทร์คารนี่อาตมาเข้ารายก๋านเพียงแค่ชั่วโมง วันจันทร์นี่มี 2 ชั่วโมง เป๋นจาใดเถิงมี 2 ชั่วโมง ก็เปิ้นเอาเวลาหื้ออาตมาภาพ ตี้จะมาจัดสรรหื้อครูบาอาจ๋ารย์ ความจริงแล้วจัดคนเดียวก็ได้นะ ว่าไปเลยคนเดียว แต่เฮาก็กึ๊ดเถิงว่า เออ เฮาอยู่ตวยกั๋น ครูบาอาจ๋ารย์หลายต๋นหลายองค์อยู่ตวยกั๋นก็เฉลี่ยกั๋นไป คนนั้นชั่วโมง คนนี้ชั่วโมง คนนั้นวัน คนนี้ 2 วัน ก็ว่ากั๋นไปต๋ามนั้นนะ อาตมาแต๊ๆ ก็วันติ๊ดก็มีชั่วโมงเดียวเต้าอั้น วันติ๊ดชั่วโมงเดียว ญาติโยมตี้เกยฟังเปิ้นคงจะฮู้ ต่อจากอาตมาก็ต้านพระครูวรธรรมนาถ เอาละ แล้ววันติ๊ดเมื่อเจ๊าแหมเนาะ วันติ๊ดเมื่อเจ๊าก็ ถ้าต่อต้านพระครู 6 โมงก็ต้านอาจ๋ารย์วรรณชัย เออ ต้านอาจ๋ารย์วรรณชัยเปิ้นก็ 6 โมงก็บ่ได้ยินน่ะ ตังเฮานี่ ก็เลยขยับเปิ้นมาเมื่อเจ๊าเหีย อันนี้ต้านพระครูก็จะได้จัดรายก๋านต๋ามปกตินั่นเนาะ ส่วนวันจันทร์ก็ กู้เตื้อก็ เฮาก็จัดสรรกั๋น ตี 5 เถิง 6 โมงนี่เป๋นต้านมหาประสิทธิ์ 6 เถิง 7 ก็เป๋นต้านพระครูวัดชัยมูล ก็ เออ เฮาก็หายไป 6 เถิง 7 6 โมงเถิง 7 โมงหายไป ก็ขยับต้านพระครูวัดชัยมูลขึ้นมาเนี่ย จะตัดต๋นใดต๋นนึ่งก็บ่ได้เนี่ย ก็เลยหื้อต้านพระครูวัดชัยมูลเปิ้นขึ้นมาวันจันทร์ตี 5 เถิง 6 โมง ก็ต้านมหาประสิทธิ์ก็ไปวันศุกร์ปู๊น เนี่ย ตี 5 เถิง 6 โมง เนี่ย มันเป๋นอย่างอี้ลอ ส่วนตี 3 นี่ก็ อาตมาก็ติดจั๋นก๋าน วันก๋านก็ต้านสาธิต อาตมาก็เข้าชั่วโมงเดียว เนี่ย นะ บ่ใจ้มี 3-4 ชั่วโมงต๋นเดียว บ่ใจ้ ความจริงแล้วอาตมาก็มีน้อย น้อยๆ มอกมาหยอดน้อยๆ แต่มีเวลาเต๋มตี้ก็คือตี้ 96 ปู๊น มะแลง ส่วนวันปุ๊ด วันปุ๊ดนี่ก็ต้านธนอัตเนาะ อันนี้ช่วงตี 3 เถิงตี 5 ปุ๊ดผัด ต้านธนอัต อย่างตี้ฟังกั๋นตะวา ศุกร์เสาร์ ก็อย่างวันนี้ก็วันพูกก็ต้านชัยวัฒน์ หรือว่าตุ๊ลุงน้อง เนี่ย อันนี้ตี 3 เถิงตี 5 ส่วนตี 5 เถิง 6 โมง วันติ๊ดก็ต้านพระครูวรธรรมนาถ วันจั๋นทร์ก็ต้านพระครูไซมูล วันก๋านก็ต้านสาธิต วันปุ๊ดก็ต้านดอยตุ๊โก วันผัดก็มหาสมชาติ ตะวานี่เปิ้นบ่ได้มา เพราะว่าเปิ้นจ๋ำเวลาผิด บางต้านฟังว่า โอ้ ต้านมหาไปตี้ไหนฮะ ก็เปิ้นจ๋ำเวลาผิด ก็เปิ้นก็เลยเข้า 6 โมงปู๊นฮะ 6 โมงก็ 91 เฮาก็บ่ได้ยินน่ะ เพราะว่า 6 โมงเป๋นเวลาของสถานีเปิ้น 104 เฮาก็บ่ได้ยิน เพราะว่าเปิ้นก็ตึก 6 โมง เมืองฝางก็บ่ได้ยิน ก็ตึก 6 โมง เป๋นใดอาตมาเถิงขยับเปิ้นมาตี 5 ก็ใค่หื้อเปิ้นได้ยินพร้อมกั๋น ทุกสถานี ก็เลยขยับเปิ้นมาตี 5 ส่วนตั๋วเฮานี่มันเป๋นหยัง ตั๋วเฮาคือตั๋วอาตมานี่ไป 6 โมงก็ได้ ญาติโยมในพื้นตี้บ่ได้ยิน แต่ก็เนืองเมืองฝางได้ยิน เมืองน่านได้ยิน เวียงป่าเป้าได้ยินอยู่ อย่า เป๋นอย่างอี้นะ วันผัดต้านมหาสมชาติ อย่างวันศุกร์วันเนี้ย วันศุกร์วันนี้ตี 5 เถิง 6 โมงก็จะต้องเป๋นต้านมหาประสิทธิ์ แล้ว 6 โมงเถิง 7 โมงอาตมาเถิงจะมา แต่ญาติโยมเฮาอยู่ใก้นี่เฮาบ่ได้ยินอะ อยู่ไก๋ได้ยิน อยู่ใก้บ่ได้ยิน ถ้าอยู่ใก้ได้ยินก็ได้ยิน 91 อย่างบ่าเดี่ยวเนี้ย แต่ต้านมหาเปิ้นบ่ได้อยู่ อย่างอี้นะ ส่วนเมื่อคืนก็ รายก๋านก็มี ยังมีเหมือนเดิม แต่ว่าขยับไปเกิ่งชั่วโมง ก็เตื้อครูบาอาจ๋ารย์เปิ้นก็ตึงมาเวลานั้นน่ะ ญาติโยมนะ ถ้าเตื้อเปิ้นมีธุระไปหั้นไปนี่ โอ้ เปิ้นมาก็เกือบ 2 ทุ่ม 2 ทุ่มป๋าย อย่างแต่คืนนี้ก็ โอ้ 2 ทุ่มเกิ่งก้า กว่าเปิ้นจะมากั๋น แต่คืนนี้เชื่อมไปเวียงป่าเป้า วันศุกร์คืนนี้ก็เป๋นหลวงป้อเจ้าหน้าอำเภอฝาง อย่า 2 ทุ่มเป๋นต้นไป 2 ทุ่มเกิ่งก็ฟัง 91 นี่ อย่า เนาะ ศรัทธาญาติโยมต้านตังหลาย โอ้ ก้ามาจัดผังรายก๋าน จัดครูบาอาจ๋ารย์ลงเวลาก็ยัง ก็ปวดหัวพอสมควรอยู่หน้อย ก็ธรรมดา บางทีก็เข้าใจ๋ บางทีก็บ่เข้าใจ๋ นะ ญาติโยมตี้เข้าใจ๋ก็ ญาติโยมเขานี่มีปัญหา ญาติโยมเขานี่ โอ้ ก็เปิดเถิงเวลาเปิดฟัง ใผจัดก็ได้อะ มันเป๋นหยังเนี่ยกะ มันจะมีปัญหากับคนจัดเนี่ยนี่ กับครูบาอาจ๋ารย์ เฮาสลับไปสลับมาเสียเตื้อก็ทำหื้อเปิ้นงงเนาะ ก็บ่เป๋นหยัง สักเดือนนี่ก็เข้าตี้ละ ก็บ่งงละ เสียเตื้อเปิ้นเกยมา 6 โมงเนี่ย โห ยังได้นี่ เปิ้นเกยมา 6 โมง แต่เฮาขยับเปิ้นมาตี 5 แต่ถ้าว่าแต่ละต๋น แต่ละต๋นนี่ เปิ้นก็มีความสนใจ๋ในก๋านตี้จะเผยแผ่นะ โอ้ เฮาจะฮู้เถิงเวลาตี้มีคุณค่าเนาะ ก็เตื้อนี้เฮามีเวลานัก เฮาเมาประมาทอะ เนี่ย เฮาเมาประมาท มาก็ได้ บ่มาก็ได้ จัดก็ได้ บ่จัดก็ได้ ทีนี้เมื่อเปิ้นตัดเวลาไปแล้ว เอาแล้ว เริ่มฮู้สึกแล้ว เออ โอ้ เฮายังมีเวลา เฮายังได้เวลาน้อย เนี่ย เมาประมาท เสียเตื้ออาตมาก็ เออ เวลาว่างไปเสียดาย เสียดาย เปิ้นยังบ่จัด เสียดายแต๊เลย เออ ถ้าเฮาจัดมันๆ ก็ว่า โอ้ อาตมาเหมาคนเดียวหาเหมาะ อี้หาเหมาะ อย่างใดก็บ่ถูก อย่างใดก็บ่ดี ก็อย่างตี้อู้ญาติโยมตะวาเมื่อแลงนะ คนเฮานี่เอาใจ๋ยาก ถ้าเฮาไปฟังกำเขาเนี่ย เฮาบ่ได้เยียะหยังสักอย่างอะ เนาะ ม้าตั๋วคนสองคนเนี่ย คนหนุ่มกับคนเฒ่า ได้ม้ามาตั๋ว อันนี้ก็ คนเฒ่าก็ว่า ไอ้น้อย ขี่ลอ อี่ป้อจะจูง ไปใส่ปะใส่เมืองนึ่ง เออ ละอ่อนนี่เอาเปรียบคนเฒ่าโลดแน่ ตั๋วเป๋นคนหนุ่ม หื้อคนเฒ่าเตียว ไป บ่เป๋นหยัง ผมจะลงแล้วหื้ออุ๊ยขี่ ก็หื้อคนเฒ่าขี่ม้า ละอ่อนหนุ่มนี่ก็จูงม้าไป ไปแถมบ้านนึ่ง เขาก็ว่าหามะ เออ อันนี้คนหนุ่มคนก๋ำ เออ มาเขคนเฒ่าเตียว คนเฒ่าจูงม้า ไปแหมเมืองนึ่ง เออ คนเฒ่านี่เอาเปรียบละอ่อนโลดแน่ หื้อละอ่อนจูง ตั๋วเก่ามาขี่ม้าเนี่ย เออ นั่น โดนตึงขึ้นตึงล่อง เอ้า เป๋นหยัง ขี่ตึงสองคนเนาะ บ่เสียเปรียบกั๋นละ เขาถ้าจะบ่ว่าหยังเฮาละ ละอ่อนก็ขี่ คนเฒ่าก็ขี่ ขี่ม้าไปเข้าไปบ้านนี่ โอ้ คนสองคนนี่ บ่มีคุณธรรมโลดแน่ ทรมานสัตว์ ม้าตั๋วเดียวขึ้นขี่ตึงสองคนก่อน โอ้ ทรมานสัตว์ เออ เอาลง ลง ลง ลงตึงกู้ หื้อคนเฒ่าขี่ก็โดนว่า หื้อคนหนุ่มขี่ก็โดนว่า ขี่สองคนก็โดนว่า เอา เฮาเตียวตึงกู้ไป เตียวไปตึงกู้ ไปแหมบ้านนึ่ง โอ้ คนเฒ่ากับคนหนุ่มสองคนนี่ เออ เป๋นคนจะใดบ่ฉลาด มีม้าแล้วบ่ขี่เตียวอะ ผ่อลอ สูเขาผ่อลอ เพราะคนสองคนเนี่ย อย่ามาโง่ อย่ามาบ่หลวก มีม้าแล้วบ่ขี่ เออ นั่นเนี่ยจะใด เออ เอา ตัดสินใจ๋ขายม้าเนี่ย เตียวเต๊อะ เตียวดินตึงกู้ไป เออ ถ้าเตียวบ่ได้ บ่ได้ เขาถ้าว่าอย่างนั้นเนาะ อันเนี้ยญาติโยมคนเฮานี่มันนานาจิตตัง และทีนี้เวลาญาติโยมจะทำอะหยัง ญาติโยมก็ต้องมั่นใจ๋ในสิ่งตี้ตั๋วญาติโยมเขาทำ ทำแล้วบ่สร้างความเดือดร้อนคนอื่น ตั๋วเองบ่เดือดร้อน เฮาก็บ่เป๋นหยัง เฮาบ่ถ้าไปสนใจ๋คนว่า เขาว่าหื้ออี่แม่อย่างอั้น เขาว่าหื้ออี่ป้ออย่างอั้นนะ จะตานอยู่แต๊ๆ ตั๋วเก่าด่าครัวจะตานอยู่แต๊ๆ อย่ามาห่วงกับคนนั้นว่า คนนี้ว่า ก็เลยบ่ตานสักกำเหีย เขาว่าเอานั้นตาน เขาว่าอันนี้ตาน เฮาผ่อกับของตานของเฮาบริสุทธิ์ก่อ ก็ตึงบอกแล้วเนาะ เออ ของตานเฮาบริสุทธิ์ก่อ เถิงพร้อมโดยอาก๋านตานก่อ อาก๋านตาน ของตานบริสุทธิ์ เจตนา ผู้ฮับเนี่ย เปิ้นตึงมีองค์ประกอบของเปิ้นโด เนาะ ญาติโยมต้านผู้ฟัง เอ้า ก็แล้วกั๋นไปนะ แต่ว่านี่มีโยมเปิ้นถามเรื่องธงกฐิน เพราะว่าใก้กฐินเนาะ ใก้กฐินก็ตะวาก็สนทนากับต้านพระครูสุเมธ ตะวันซืนกะ ตะวานี่เป๋นต้านอาจ๋ารย์ภพ ตะวันซืน จะเข้นี่หมายถึงความโลภ ตะขาบหมายถึงความโขด คือจะเข็บ จะเข้ จระเข้นั่นน่ะ จะเข็บ จะขาบ ตะขาบก็คือจะเข็บ หมายถึงความโขด มัจฉาเป๋นความหลง ส่วนใหญ่เฮาก็จะหันธงตุงกฐินอยู่สี่เนี่ย เต่าเหีย มัจฉาเหีย จะเข็บเหีย จระเข้เหีย จระเข้นี่คือความโลภ ปากใหญ่ กิ๋นเต้าใดก็บ่อิ่ม อันเนี้ย ความโลภ จอวอหูหวาย และเปิ้นก็ยังมีต๋ำนาน มีเรื่องราว เอาปอกเข้าไปแถมว่า จระเข้นี่เดิมเป๋นเศรษฐี มีความโลภ เอาสมบัติไปฝังไว้ ต๋ายไป ไปเป๋นจระเข้ เปิ้นตานกฐินตังน้ำ เปิ้นฝายเฮือ ตั๋วเก่าจะปาเปิ้นไปผ่อสมบัติตี้ตั๋วเก่าเอาไปฝังไว้ ไปได้ก็สั่งไว้ว่า เออ สมบัติข้าฝังไว้หั้น ขุดเอาไปฮอมเน่อ ตั๋วเก่าก็ว่ายน้ำไป ไปบ่เถิงสักกำ ไปต๋ายก๋างตาง ขอหื้อเขาเขียนฮูป ตั๋วบ่ได้ไปก็เอาฮูปไป เนี่ย อันนี้เปิ้นมีเรื่องราวเข้ามาแถม แต่ความหมายนั้นคือความโลภ ปากใหญ่กิ๋นบ่อิ่ม หื้อเฮาละความโลภ เวลาเฮาไปตอดไปตานกฐินเนี่ย จะไปโลภ แต่เตื้อเปิ้นแจกครัวอะหยัง เอาไปสองอันสามอัน เปิ้นแจกพระ มันจะวิดคนตังหลังนี่บ่กึ๊ดลอ เอาไปเผื่อคนก็เอาตั๋วเก่าไว้ก่อนก่า เอาเหียอั้นก่อน ถ้าเหลือเฮาก็ก้อยว่ากั๋น แต่เอาไปเผื่อคนนั้น เอาไปเผื่อคนนี้ วิดคนตังหลัง อันนี้มันโลภ ก้าตะอี้ก็โลภแล้วเนาะ ญาติโยมท่านผู้ฟัง ต่อไปตั๋วตะขาบ คือจะเข็บนี่คือความโขด ความโขดนี่มันเผ็ด มันฮ้อน มันแผดเผาจิตใจ๋ จะไปกิ๋นไปตาน จะไปหื้อได้เกียดได้โขดกั๋นนะ แต่พ่อง โอ้ จะกิ๋นจะตานก็ได้โกรธ ได้เกียด ได้เคียด ได้แค้น ใจ๋ขุ่นมัวแล้วเนี่ย จะกิ๋นจะตานเอาหยังมากวนหัวใจ๋ เป๋นเกียดเป๋นโขดกั๋น บ่ปอใจ๋ เอาเตียวออกวัดไปต่างหยังต่างหยังละ เนี่ย ญาติโยมเป๋นความโขดนะ อันตี้ฟังเปิ้นบรรยาย ไปตรงตั๊ดตั๋วเก่า เกียดหื้อตุ๊เจ้า โอ้ ตุ๊เจ้านี่ด่าเฮาแล้วนี่ เปิ้นบ่ใจ้ด่า เปิ้นเตศน์ เปิ้นบ่ใจ้ฮู้ เปิ้นก็ว่าไปต๋ามธรรม อันตี้เกียด เป๋นบ่เข้าวัดเข้าวาไปเหีย อันเนี้ยเผ็ดฮ้อน ความโขด เหมือนไฟสุมใจ๋ตั๋วเก่า ไปได้หยังขึ้นมา นะ โขดเนี่ย ตกมนรกอย่างเดียวเต้าอั้นน่ะ นะ โลภเนี่ยไปเป๋นเปรต ถ้าโขดนี่ตกมนรก อันตี้สาม นางมัจฉานี่เป๋นความหลง หลงก็เป๋นเดรัจฉาน จะไปหลงใหลในความงาม เสน่ห์แห่งความงามชวนหลงใหล ก็อย่างออกข่าวนะ หลงล้ำไปอะ เปิ้นจุแต่งงาน ออกข่าวอะ ศรัทธาญาติโยมเนาะ อยู่กั๋นมา ไปว่าเศรษฐีจอมปลอม เปิ้นจุไปแต่งงานตวย ตี้ออกข่าวบ่าเดี่ยวบ่าแล้วบ่าหาย นั้นก็หลงเหมือนกั๋นนั่นนะ หลงระเริง กิ๋นเหล้าจ๋นต๋ายไปอะ เป๋นข่าวออกมาทั่วประเทศ ต๋ายแล้วมันต๋ายบ่ได้เนาะ เป๋นเรื่องเป๋นราว เดี๋ยวนี้จะเป๋นได้เตียวเข้าคอกเป๋นปุ๊กปุ้นกา บ่าแล้วบ่าหายกั๋นเตื้อนี้ ก็หลงแล้วเนาะ ศรัทธาญาติโยม ก๋างวัสสาอยู่แต๊ๆ ก็ยังไปกิ๋นไปหยัง เขาบ่กึ๊ดเนาะ เพราะมันหลงอะ แต่เฮากึ๊ดเถิงว่า มันก๋างวัสสา เฮามีสติยับยั้งเหียหน้อย อันนี้บ่ฮู้ ก๋างวัสสาฮู้ อะหยังบ่ฮู้ หลง ความหลง เนี่ย อันนี้ก็เอาล่ะ ต่างคนก็ต่างเอาคลิปเอาหยังมาเปิดมาแชร์กั๋นล่ะ กำนั้น เอาหลักฐานอะหยังมายืนยันล่ะ กำนั้น ต่างคนก็ต่างทับถมกั๋นไปล่ะ เอาไปเอามาก็เป๋นความเกียดความโขด ดูถูกดูหมิ่นกั๋นละกำนั้น เป๋นข่าวออกมาแชร์กั๋นละกำนั้น ก็เมื่อไปตวยกั๋นใหม่ๆ ก็ยังอยู่กั๋นดี อันนี้ก็เพราะกึ๊ดเถิงก้าของเงินเนาะ คนนั้นก็ฮับจ้าง ใค่ได้เงินก็ไป เปิ้นเอาหยังหื้อกิ๋น กิ๋นติ๊กๆ คนเฮาบางทีมันไม่เห็นโลงศพไม่หลั่งน้ำตา กิ๋นเต๊อะ ลาดต๋ำราก็ตึกต๋าย ก็ต๋ายแต๊เนาะ ถ้าต๋ายแล้วตั๋วคนเดียวยังแควนกา ก่อนต๋ายนี่กา มันเป๋นตุ๊กข์คนอยู่อะ ไหนจะต้องเอาไปโฮงยาว่ะ บึด ถ้าว่าบ่สบายแต๊ๆ นี่ซ้ำไปใหญ่ คนตังหลายก็วิดก๋านวิดงานเนาะ นอนโฮงยาใผไปแอ่วหาก็เดือด อยู่บ้านก็ลำบาก วิดก๋านวิดงาน ได้เวียกได้ก๋านเนี่ย บ่กึ๊ดเนาะ ปุ๊บปั๊บไปเลยเนี่ยแควนกา อันนี้ต๋อนมันเจ็บนี่กา เนี่ย เมื่อหนุ่มปะกั๋นโฮงเหล้า เมื่อเฒ่าปะกั๋นโฮงยา เฮาก็มีอุทาหรณ์โล มีเรื่องราว บ่ต้องไปยกนิทานอะหยังเก่าอะ ก็เรื่องปัจจุบัน ปัจจุบันเนี่ย ตี้เป๋นข่าวเนี่ย ญาติโยมเนาะ ซะเตื้อ วันศีลอยู่แต๊ๆ ก็มาผ่อปฏิทินก็ฮูปพระติดหั้นเตินเวิน ผ่อวันตี้ ผ่อค่ำก็ 8 ค่ำ 15 ค่ำ เดือนดับเดือนเป็ง ก็เอามาออกไลน์ออกเฟซ ก็ยังมานั่งกิ๋นเหล้าอยู่ อันนี้บ่เข้าใจ๋ วันศีลอยู่แต๊ๆ ก็แสดงว่าเป๋นปุ๊ดซิแลนน่ะ บ่ถ้าไปงดเข้าพรรษา ก็วันศีลบ่ได้ ยังงดบ่ได้ อันนี้คือหลงอะ คนเฮาหลงแล้วมันจะล้ำไปแล้ว อันเนี้ยมันล้ำ อะหยังมันล้ำ มันเกิน มันตึงบ่ดีอะ มันกิ๋นล้ำอะ กิ๋นล้ำก็ต๋ายเลยอะ ต๋ายมา ต๋ายมา ต๋ายมาแน่ๆ จั๊กกั๋นเข้าคอกเป๋นปุ๊กในประเด็นนี้ เจ้าของบ้านก็โดน คนมอมเหล้าก็โดน เอาเข้า เอาเรื่องเก่ามาเปาะแหม เอาแล้ว ก็นี่หลายกระทงแล้วก็นี่ เพราะหลง เต่านี่คือสติ เต่านี่เป๋นพระเอกเหรอ จระเข้นี่เป๋นโลภนะ จะเข็บนี่เป๋นโขด นางมัจฉานี่เป๋นหลง แต่ว่าเต่านี่เป๋นพระเอก เต่าคือสตินะ คือระวังอายตนะ ญาติโยมสังเกตว่าเต่าเนี่ย เปิ้นมีขาสี่ หัว หางเนาะ เป๋นหก คือเวลาระมัดระวังนี่ เต่ามันจะหดแข้งหดหัว บางทีเขาไปว่าเน่อ โอ้ เป๋นเต่าอยู่ในกระดองก็ อันนั้นเปิ้นมีสตินะ เปิ้นระมัดระวัง แต่คนเฮานี่มันมีสติ หันตังต๋าก็อยากเกิดความโลภ เกิดความหลงอายตนะ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋อะ ตั๋วเต่านี่เปิ้นอุปมาคือตั๋วสติระวัง หลบซ่อนอยู่ในหั้น มีสติตั้งมั่น สำรวมระวัง สำรวมอายตนะ ก็คือความหมายเป๋นเต่า นี่ อันเนี้ยเปิ้นฮ้องว่าธงเนาะ ธงกฐิน ธงจระเข้ก็เอาไปแห่ไปหยังเศรษฐี ตี้ว่าว่ายน้ำตวยขบวนกฐิน ขาดใจ๋ต๋ายก๋างตางนั่นน่ะ นางมัจฉาเอาก็มาประดับผ้าในงาน น่ะ เป๋นตั๋วแทนของแม่ญิงสาวต๋ามความเจื้อ อานิสงส์ของก๋านถวายผ้าแก่ภิกษุ จะมีฮูปงาม ตานนี่ ตานกฐินนี่ จะเข้เอามาประดับต๋ามวัดต๋ามวา หื้อผู้ตี้จะมาปวารณาตอดกฐินผ่านไปว่า วัดนี้มีแล้ว เอาธงเอาตุงมาปัก ธงกฐินปักก็ วัดนี้มีแล้วกฐิน แจ้งแล้ว เปิ้นจะไปปลดปุ้น วันเดือนยี่เป็งปุ้น ปักตั้งแต่บ่าเดี่ยวนี้ออกวสา เปิ้นปักธงกฐินกั๋นตั้งแต่ออกวสาไปจ๋นเถิงปะยี่เป็งปุ้นอี้นะ บางตี้ก็ปักก่อนงานวันสองวันอี้เนาะ เอาละ ญาติโยม บ่าเดี่ยวนี้ค้างแถม 10 นาที ก็เดี๋ยวสงวนสิทธิ์หื้อญาติโยมตังเมืองฝางกับญาติโยมตี้ฟัง 104.50 ก่อนเนาะ 91 ก็จะได้ลากั๋นนะ ตึก 6 โมง ก็ญาติโยมตังเมืองน่าน ญาติโยมตังเวียงป่าเป้า ญาติโยมตังวังเหนือ ก็เดี๋ยวเฮาก้อยปะกั๋น ช่วง 6 โมงปุ้นเนาะ 6 โมงเดี๋ยวอาตมาก็ยังจะมาอยู่กับญาติโยม ก็เว้นเฉพาะตี้เมืองฝางแล้วก็ 91 เฮานี้เนาะ ตี้อื่นก็อยู่ตวยกั๋นปกติ ต๋อนนี้ค้างแหม 10 นาที ญาติโยมจะโทรศัพท์เข้ามาก็ขอเจริญปอน เข้ามาตี้ 0998366322 โทรศัพท์นี่อย่างใด เดี๋ยวก่อนเน่อ เจริญปอน นมัสการเจ้า จากตางใด หลังกาดแม่สาวเจ้า อำเภอแม่อายเจ้า แม่อาย เจ้า แม่อาย มาแล้วเน่อ ได้ยินทีก่อ ปะกับต้านแน่นอนเนาะ โอ้ ก็แน่นอนก่ะ โอ้ ไปมีปัญหาหยังก็แน่นอนก่ะ อู้เถิงอัน จัน เต่า ว่าใด ตะเข้อะหยังนี่นะ ตี้เป๋นฮูปกฐินนี่นะ บางคนก็บ่เข้าใจ๋ อธิบายไปแล้วเหรอ เจ้า อธิบายไปเนี่ย คนตี้บ่ได้ฟังนี่นะ เขาใค่จะเข้าใจ๋จ๋นดีอะ เจ้า คนบ่ได้ฟังก็บ่เข้าใจ๋ ฟังก็เข้าใจ๋ เจ้า น้องก็ฮู้ เอาฮูปจะเข้อย่างเปิ้นไปนะ เจ้าภาพก็ยังบ่ได้เตื้อ เขานั้นฮู้เอาไปแล้วก็บ่ฮู้ความหมายอะหยัง เอาไปนักไปฮักอะ โอ้ เปิ้นเอาตั๋วเอาเนาะ เจ้า ก็ใค่รวยน่ะกะ น่ะ หันว่าเปิ้นรวยก็ใค่รวยโดยเปิ้นแล้ว โอ้โห จักว่าเอาไปเยียะหยังดีอะ เอาไปเป๋นตี้ระลึก เอาไปเป๋นตี้ระลึก เจ้า โมทนา เจ้า เอานี่ก็เอาไปไหว้ ไหว้สาอยู่เจ้า ดีแล้ว สาธุเน่อ เจ้า นมัสการนะเจ้า สาธุ เจริญปอน เจ้า จากตางใด เจ้า หืม เจ้า เมืองฝาง แม่ เมืองฝาง แม่เมา ได้ยิน ได้ยิน เจ้า ชัดเหลือเก่าก่อนกะ เออ ชัดแต่เจ้า เจ้า เนี่ยได้ มันเสียงตังแล้วมันตึงชัดนะ เจ้า นั่นละ ของอี้ถ้ามันบ่ได้เสียง มันจะมาเป๋นมันแล้วนะเจ้า เงียบไปเกือบเดือนนี่ ถ้าจะง่อมเหงาเหมือนกั๋นเนาะ โอ้ย ง่อมขนาดเจ้า ไปตางใดนะ ไปตางใดก็อู้ น่ะกะ ไปโรงเรียนเปิ้นก็ถาม เออ ใช่จ้ะ ตังวิทยุยังดัก เนาะ ยังดักแซบหาเนาะ เจ้า ง่อมไป ไปตางวัด พี่น้อง มันเป๋นไงหนู สถานี นั่น ยังดักปิ้งยังบอยหนู เปิ้นได้ยินเฮาโทร เปิ้นก็ถามเนาะ เจ้า แม่โทรมัน เขาก็เลยถามไอ้แม่เนี่ย เป๋นตั๋วแทน เจ้า เป๋นตั๋วแทน เจ้า ยินดี เนี่ยคนถามอัน เปิ้นก็ฟังกั๋นขนาด เนี่ย ฟังกั๋นนักกั๋นหลาย ยังได้กับวันพูกเน่อ ใค่ปะหน้า เจ้า ปะตั๋วหมู่ฟังนี่นะ เจ้า จะนักจะน้อยยังได้ก็มา มันจะเป๋นตอนบ่ายนะเจ้า บ่ายโมง บ่ายโมง ตอน บ่ายโมง เจ๊ายังจะได้ไปอันสืบชะตาวัดป่าไม้แดงอยู่นะ อ๋อ เจ้า ก็ตันอยู่กะ บ่ายโมงก็ปะเลอะปะเตอยัง เจ้า เนาะ เจ้า จี๋ข้าวตอนแล้วก็มากะ จี๋ข้าวตอนแล้วก็มาแว่หั้นกะ อาตมาเขายังลุกแผวเดินหล่อเพ่ไป ปะโธ่ เจ้า ทีแรกว่า ถ้ามันบ่ตัดกั๋น เจ้ายังจะไปจ้วยงานตอนเจ๊าอยู่นะ คนไปได้ก็ไป เจ้า ได้ เจ้า โมทนา เจ้า ไหว้สาเจ้า สาธุ งานติดกั๋นก็บ่เป๋นหยัง โอ้ ไก่ขันเนาะ ไหว้สาท่านพระครูครับ เมืองน่านกะ น่านครับ เมืองน่านได้อยู่ชั่วโมงหลังแหมชั่วโมงอยู่เนาะ ครับ โมทนา สายต่อไป เนี่ย อันนี้เฉพาะเมืองฝางกับ 104 เอาเฉพาะเมืองฝางกับ 104 นี่ก่อน เพราะว่ากะเดี่ยวเปิ้นตึก 6 โมงจ้ะ 104 ฝายหินนี่นะ หมู่เฮาตี้เฮาอยู่ 6 โมงไปนี่ก็ไปฟั่งโทรเตื้อ อันนี้ใค่ฟังเปิ้นอยู่เมืองฝางกับเปิ้นฟังตางในเวียง เจริญปอน เจ้า จากตางใด เมืองฝางเจ้า เมืองฝางนี่บ้านหยัง บ้านต้นเผิ้งเจ้า ต้นเผิ้งเนาะ เจ้า เออ ได้ยินชัดก่อเว้ย ได้ฟัง ป้อยดีก่อ ได้ฟัง หืม เออ เจริญ อันนี้ดี ของดี ดีมาเนาะ ชัดเจนดี ชัดเจนดีกว่าเดิมก่อ เจ้า ได้ฟัง ง่อมบึดก็ปะกั๋น บ่าย 3 เนาะ เจ้า บ่าย 3 มาแลงบึดปะกั๋นตังเสียง วันพูกปะกั๋นตังตั๋วตังต๋า เจ้า บึดตังเสียง วันพูกตังต๋า เจ้า โมทนา เจ้า ว่างก็ปากั๋นไปเน่อ วันพูกนะ เสาร์ห้า เอาค้างแถม 4 นาที เจริญปอน ไหว้สาเจ้า จากตางใด จากหน้าหยัง เมืองฝางเจ้า เมืองฝางน่ะกะ หน้าหยัง อ๋อ เวียงสา เวียงสา โอ้ หูฝาดไปตังฝาง ตังฝาง เป๋นเมืองฝางไปเหียหมดวะ เวียงสา อยู่นู่น เดี๋ยวนี้ก่ำลังได้ยินนี่เนาะ เออ อยู่นาเหลียงกะ เจ้า โอ้ ยังมาก่ำลังได้ยินนี่ ได้เปิ้นได้ยินกั๋นจะเมินแล้ว ว่าได้ยินกั๋นจะเมิน มันขาดหายไปหลายวัน อ๋อ มันขาดหายคือใผ คือใผขาดหาย อาตมาขาดหายก็ว่าอันสถานีเปิ้นขาดหาย มี อ๋อ เปิ้นถ้าจะปรับปรุงก้า เจ้า เออ เออ โมทนา แต่ว่ามันได้ยินกะ จ้า แต่ว่าได้ยินก่อ ได้ยินเจ้า ก็นั่นน่ะกะ ได้ยินหลายวันแล้ว ได้ยินมา เออ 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 โมทนา เปิ้นก็ฮับตึงวันโลนาเหลืองนี่ พ่อใหญ่รุดก็ฮับตึงวันลอ เออ เช็คข้อมูลแถมใหม่เหรอ 0998366322 สะเตื้อบ่ได้ยินเสียงอาตมาก็บ่ฮู้ อาตมาบ่ได้เข้ารายก๋าน แต่เมื่อคืนนี่บ่ลำได้เข้า ก็ต่อไปก็จะพยายามเนาะ จะเข้ารายก๋านช่วงก่อน 2 ทุ่มเกิ่ง จะเข้าตึงวันตึงวันเนาะ เช็คเสียงเช็คหยัง จะเข้ารายก๋านก่อน แล้วก็ญาติโยมตี้ 98.75 ญาติโยมจอมตอง เวียงหนองล่อง ป่าซาง บ้านโฮ่ง อันนี้ก็รอวันพูก ก็คงจะได้ฟังกั๋น ได้ฟังกั๋นวันพูก แต่ว่าช่วงทดสอบอยู่เดือนตุลา อาจจะไปออกกั๋นเต็มตี้ก็เดือนพฤศจิกาเนาะ เริ่มวันตี้ 1 พฤศจิกา เจริญปอน ไหว้สาเจ้า จากตังใด จากแม่คือ ดอยสะเก็ด แม่คือ อ๋อ ฟังตี้ 104 เนาะ เจ้า ฟัง 104 เอา ต้านออก 104 กี่โมงเจ้านี่ ออกตี 5 เถิง 6 โมง เป๋นบางวันบ่ดาย อ๋อ วันนี้แตน ฟัง ไม่รู้เปิ้นไปไหนวะ เออ วันนี้แตนต้านมหาประสิทธิ์ วันนี้นะ เจ้า อ๋อ ต้านเจ้า เฮาเป๋นเต่าดีกว่าเฮาเป๋นจระเข้เนาะ เออ สำรวมระวังสติตั้งมั่นเนาะ ทุกวันนี้นะมีคนด่าเจ้าว่าเป๋น ตุมาเต๊อะ เป๋นคนโง่คนง่า โอ้ เนี่ย ด่าเจ้าอีก สงบสยบความเคลื่อนไหว อ๋อ ว่าดีจ้างเต๊อะ ว่าเซอะจ้างเขาเนอะ โมทนา เจ้า ไหว้สา สาธุ เอาแล้ว ขอยุติไว้แต่อี้ก่อน ลาศรัทธาก่อน ลาตี้ 91 แล้วก็ลาตี้ 104 แต่บ่ได้ลาเมืองน่าน บ่ได้ลาเวียงป่าเป้า บ่ได้ลาแม่แจ่ม ลาตี้เมืองฝางเนาะ เปิ้นตึก 6 โมง ก็เดี๋ยวปะกั๋นช่วง 6 โมงต่อไป ญาติโยมในพื้นตี้สันป่าตองแม่วางก็ฟังตี้แดนดินถิ่นล้านนา 103.50 ช่วงนี้ลากั๋นไปก่อน อายุ วัณโณ สุขัง พลัง ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒน